އޭދަފުށި ކަޕްގެ ފައިނަލްގެ ސީދާ ޖާގަ ލިބޭ ޓީމެއް ކަނޑައެޅުން ހޯމަ ދުވަހު ހަވީރު ކުޅޭ ލީގު ބުރުގެ ފަހު މެޗަށް ފަސްވެއްޖެ. މުބާރާތުން ކަޓާފައިވާ ވީ ވެލާ ފިޔަވާ އަނެއް ހަތަރު ޓީމަށް ވެސް ސެމީ ފައިނަލުގެ ފުރުސަތެއް އޮތް. އެ ހަތަރު ޓީމްގެ ތެރެއިން ތިން ޓީމަކަށް ފައިނަލުގެ ސީދާ ޖާގަ ހޯދުމުގެ ފަހި ފުރުސަތެއް އޮތް. ކައްކަން އެފްސީއަށް އޮތީ ވަރަށް ހަނި ފުރުސަތެއް. އެއީ ގިނަ ގޯލްތަކެއް ޖަހައިގެން ގޯލްގެ ތަފާތުން އެއްވަނަ ހޯދުމުގެ ފުރުސަތު. އެ ފުރުސަތު ވެސް އޮންނާނީ ކައްކަނި ފަހު މެޗަށް ދާއިރު ވެލާ ސްޕޯޓްސް ކްލަބާ ހުސްދޮނގު މެޗުގެ ނަތީޖާ ނިކުންނަ ގޮތަކުން. އެއީ އެ މެޗު އެއްވަރުވެގެން. ކައްކަނި އެފްސީއަށް ފުރުސަތު ހަނިވެ އަމިއްލަ ބާރު ގެއްލުނީ އަމިއްލަ އަތުގަ އޮތް މެޗެއް އިތުރު ވަގުތުގަ ގެއްލުމުން. އެއީ 2-0ކުން ވެލާ ސްޕޯޓްސް ކްލަބް އަތުން މޮޅުވާން ދިޔަ މެޗެއްގެ އިތުރު ވަގުތުގަ ކޮޅަށް ތިން ގޯލް ވަދެގެން ބަލިވުމުން. ވެލާ ސްޕޯޓްސް ކްލަބް ކޮޅަށް ފުރަތަމަ ދެ ގޯލް ޖަހާ ކުރި ހޯދާފަވަނިކޮށް، ފަހަތުން އަރާ ހަތަރު ލަނޑު ޖަހައިގެން މެޗު ކާމިޔާބުކުރީ ވެލާ ސްޕޯޓްސް ކްލަބް. މެޗުގަ ކައްކަނި އެފްސީއަށް ފުރަތަމަ ދެ ގޯލް ޖަހައިދިނީ އަލީ ނަސޫހު ރަޝީދު. ވެލާ މެޗު އަނބުރާލީ މުހައްމަދު ފާސިރު ފާއްޓޭގެ ދެ ލަނޑުން ނަތީޖާ ހަމަހަމަ ކުރުމަށް ފަހު، ލީޑު ހޯދައިދިނީ ނިޝާމް މުހައްމަދު ރަޝީދު. ހަތަރުވަނަ ލަނޑު އިތުރު ވަގުތުގެ ފަހު މިނެޓުގަ ޖެހީ އަހްމަދު ޖައުޝަން އަބްދުﷲ. ތާވަލުގެ އެއްވަނާގަ އޮތީ 4-0ކުން ވީ ވެލާ ބަލިކުރި އިރުމަތި އެފްސީ. މުހިއްމު ހަތް ކުޅުންތެރިން ނުލާ މެޗު ފަށާ، ދެވަނަ ހާފްގަ އޭގެ ތެރެއިން ހަތަރު ކުޅުންތެރިޔަކަށް ފުރުސަތު ދީގެން އިރުމަތި އެފްސީ މެޗު ކާމިޔާބުކުރީ ދެވަނަ ހާފްގަ ޖެހި ލަނޑުތަކުން. ލަނޑުތައް ޖަހައިދިނީ އިމްތިޝާލް އަބްދުއްރަހީމާ، ތައުމީން ނޫހުއާ އަހްމަދު އައިހަމް. ތިންވަނަ ލަނޑަކީ ވީ ވެލާ ކުޅުންތެރިން އަތުން ބައިކޮޅަށް ވަން ލަނޑެއް. އިރުމަތި އެފްސީ އެއްވަނައިގަ އޮތީ 7 ޕޮއިންޓާއެކު. ފަހު ދެ މެޗުގެ ތެރެއިން ފުރަތަމަ މެޗުގަ އާދިއްތަ ދުވަހު ހަވީރު ވާދަކުރާނީ ވެލާ ސްޕޯޓްސް ކްލަބާ ހުސްދޮނގުން. ލީގު ބުރުގެ ފަހު މެޗުގަ ހޯމަ ދުވަހު ވާދަކުރާނީ ކައްކަނި އެފްސީއާ އިރުމަތި އެފްސީ.